ఓ పేదోడు చేసిన సాయం ఏకంగా రాష్ట్ర ఉప ముఖ్యమంత్రి పవన్ కళ్యాణ్ గుండెను తాకింది. కాకినాడ జిల్లా పెద్దాపురానికి చెందిన గొడవర్తి సుబ్రహ్మణ్యంది దిగువ మధ్యతరగతి కుటుంబం. రెక్కాడితే గాని డొక్కాడని పరిస్థితి. వరదల్లో మునిగిపోయిన విజయవాడను చూసి సుబ్రహ్మణ్యం చెలించిపోయాడు. అక్కడి ప్రజలకు తన వంతు సాయం చేద్దామనిపించినా తన ఆర్థిక పరిస్థితి కూడా అంతంత మాత్రమే. ఈ సమయంలో తన అభిమాన నాయకుడు పవన్ కళ్యాణ్ వరద బాధితుల కోసం ఏకంగా 6 కోట్ల రూపాయల సాయం ప్రకటించారు. పవన్ కళ్యాణ్ స్ఫూర్తితో సుబ్రహ్మణ్యానికి ఓ ఆలోచన వచ్చింది. తన ఒక్కరోజు కూలి 600 రూపాయలను ముఖ్యమంత్రి సహాయ నిధికి విరాళంగా అందజేశాడు. ఈ విషయాన్ని ట్విట్టర్ వేదికగా పోస్ట్ చేశాడు. ఈ మెసేజ్ చూసిన పవన్ కళ్యాణ్ స్వయంగా తానే రిప్లై ఇచ్చాడు. మీరిచ్చిన 600 రూపాయలు చాలా విలువైనవని సుబ్రహ్మణ్యాన్ని పవన్ కళ్యాణ్ అభినందించారు. పవన్ కళ్యాణ్ కదిలించిన సుబ్రహ్మణ్యం సాయంపై మీ అభిప్రాయాన్ని కామెంట్ చేయండి.